여기가 더 좋네. 조용하니. 이제는 잡아갈 수도 있고. 진짜 예쁜데? 예쁜데? 여기도 재밌겠네. 좋다. 가도 예쁘고. 저기서 먹으려면? 화장실도 있고 차 먹어도 되겠다. 차 비켜가고 이제 좀 원활해졌는데 급한 대로 작업해도 안 춥나? 펜션이구나. 덕풍계곡 펜션. 이거는 뭐 조금은 아기자기하네. 데크는 정말 좋네. 나무 밑에 데크도 크고 그늘 좋잖아 이게. 저 위에도 이제 그거네.
물이 별로 안 있네. 비가 많이 와야 되나? 우와, 있네. 크네. 물도 좋다. 물이 실고 왔나? 이렇게. 뭐지? 오, 예쁘다. 진정한 계곡인데? 오. 이리 와, 빨리 가자. 빨리 해. 여기는 무서워. 여기가 좋아. 여기 좋은데? 위에서 놀아야겠다. 좋아. 이 좋은데? 이 쓸려 내려간 거 같네, 보니까. 원래 이렇지 않았던 것 같은데. 쓸려 내려가겠지, 뭐.